తీసుకుంటా. నేనే సీఎం అని రాసివ్వండి. ఆయన సీఎం అవ్వాలనిగా వాపస్ తీసుకోమంటుంది. అయితే నేను వాడికి ఆయా పనులు చేయాలా? నా బ్రతుకంతా ఈ సీఎం సీటు కోసం ఎదురు చూస్తూనే ఉన్నా. ఒక మామూలు కార్యకర్తగా మొదలు పెట్టాను. రాష్ట్రంలో చిట్ట చివరి కార్నర్ దాకెళ్లి పనులు చేశాను. పార్టీని నిలబెట్టాను. కొట్టుకున్నాను. ఎంపీటీసీ, ఇజెడ్పీటీసీ, మేయర్, ఎమ్మెల్యే, మినిస్టర్ ఇలా ఒక్కొక్క మెట్టు పైకెక్కి కాలరిగలా పరిగెడుతూ ఇక్కడ దాకొచ్చాను. ఈయన గారు మాత్రం హెలికాప్టర్ లో వచ్చి డైరెక్ట్ గా సీఎం సీట్ లో ల్యాండ్ అయిపోతారా? అలాగే నాకు ఒక లాలీపాప్ కొనివ్వండి, నోట్లో పెట్టుకొని చిక్కుతూ పోతా. నేను వాపస్ తీసుకోను. మా నాన్నే కాదు, నేను సచ్చినా నిన్ను సీఎం కానివ్వను.